목구 차량에 50여 마일까지 매연 저감 장치를 부착하지 않으면 최대 200만 원의 과태료가 부과됩니다. 서울시는 오늘 배출가스 정밀 검사에서 기준을 초과한 차량 1,600여 대와 7년 이상 된 노후 경유차 3,800여 대 등 총 5,500여 대 차량은 오는 12월 말까지 매연 저감 장치를 의무적으로 부착해야 한다고 밝혔습니다. 매연 저감 장치 미부착으로 단속에 적발되면 최고 200만 원의 누적 과태료가 부과되며 매연 저감 장치를 설치한 차량에는 장치 비용의 90%를 지원하고 환경 개선 부담금도 300만 원을 지원합니다. 제대 구입 등 회원이 850만 명이 재학금 의무나 수술한 지급 보증과 산업단장의 횡령 등에 휘말려 790억 원을 투자사